लेटेस्ट डिजाइनर ब्लौज कलेक्शन तो मे मुझे वीडियो स्किप एंडिंग वरक चूडी ब्लौज कलेक्शन चला चला बहुत आलस्य लेकिन वीडियो स्टार्ट फर्स्ट पिंक कलर ब्लौज चला चला ब्यूटिफुल चूडी यह ब्लौज के अच्छे नैन बोट नैक् पेटा अलागे बोट नैक् पैन ट्रांस्परेंट उला नैट क्लॉथ अभी डीप वस्तु वेसकते चला बहुत इध पैडेड ब्लौजे अलागे हुक्स मुझेपेटा दी इपड़ नैन चूप्चे ब्लौजल अखने स्टिचे चाला बाग स्टिचे चूड़ी एंत बो ब्लौजे कलर मन ए कलर शारीकना मैच सो ने क्लाकोनते अन्नी सारीस की मैच अगला इला कुकना इंका हैंड्स चूँगी हैंड्स अच्छे चाला बहुनाई पफ हैंड्स वे फ्लवर्स चूँ ट्रांस्परेंट उ चाल चला ब्यूटिफुल उ ब्लौजे यह ब्लौज मीदे लाइट येलो लाइट ऑरेंज अलगे ग्रीन कलर मैच सारी अलगे बैक साइड चूडी बैक कोंचम डीप पेट्टिंचुकुन्ना नेक अभी पैन नेक डीप इला ट्रांस्परेंट चाला अंटे चाला बहुत वेसुकुन्नप्पुडु इला मनमु क्लॉथ तीसुकोनी डिजाइन चेसुकुन्नामनुकोंडि मनकु नच्चिनट्टु कुट्टुकोवच्चु अंटे मन दग्गर सारीस एला उन्नायि दानि बट्टि इला ब्लौज ओकटि तीसुकोनी रेंडु मूडु सारीस की मैच चेसुकोवच्चु ఈ బ్లౌజ్ నైతే నేను మా పెళ్లి రోజు వేసుకున్నాను అది కూడా సారీ అయితే మీషోలో ఆర్డర్ చేశాను ఇలా బ్లౌజ్లు ఉన్నాయి అనుకోండి మనము ఆ బ్లౌజ్ కి తగ్గట్టు సారీని మ్యాచ్ చేసుకోవచ్చు ఇప్పుడు నెక్స్ట్ బ్లౌజ్ ని మీకు చూపిస్తాను ఈ yellow కలర్ బ్లౌజ్ కూడా చాలా బాగుంటుంది ఈ బ్లౌజ్ ని కూడా నేను క్లాత్ తీసుకొని స్టిచ్ చేయించుకున్నాను క్లాత్ పైన వర్క్ చూడండి ఎంత బాగుంటుందో మిర్రర్ వర్క్ లాగా వచ్చింది అండ్ ఫ్రంట్ అండ్ బ్యాక్ సైడ్ అయితే ఇలా ఉంటుంది ఇప్పుడు దగ్గర నుంచి చూపిస్తాను చూడండి దీనికి కూడా నేను బోట్ నెక్ ఏ పెట్టిచాను అలాగే మిర్రర్స్ అయితే అవి ఒరిజినల్ మిర్రర్స్ కాదండి మామూలుగా ప్లాస్టిక్ మిర్రర్స్ ఉంటాయి కదా అలాంటి మిర్రర్స్ అన్నమాట ఆ మిర్రర్ కలర్స్ కూడా పింక్ గ్రీన్ గ్రే కలర్ అలాగే గోల్డ్ కలర్ ఉన్నాయి ఆ నాలుగు కలర్స్ ఉన్న సారీస్ వేసుకుంటే చాలా బాగుంటుంది మనము ఎప్పుడైనా ఇలా బ్లౌజ్ స్టిచ్ చేసుకున్నాం అనుకోండి ఎక్కువ కలర్స్ ఉండేటట్టు చూసుకుంటే చాలా సారీస్ కి మనం మ్యాచ్ చేసుకోవచ్చు हैंड्स चूडंडी एंत बो इला मोत्तम थ्री ओपन गा ड्रॉप लागा वच्चेसी ना फोर एमो बटन्स पेट्टिंदी अभी गोल्ड कलर बटन्स इदी वेसुकुन्नप्पुडु चाला बागुंटुंदी इप्पुडु बैक साइड चूपिस्तानु चूडंडी बैक साइड डिजाइन अयिते कोंचेम डीप गा पेट्टिंचुकुन्नानु अलागे हुक्स कूडा बैक साइडे वच्चायी इदी कूडा पैडेड ब्लौजे बैक साइड डिजाइन कूडा चूडंडी कोंचेम डिफरेंट गा वच्चिंदी अलागे दीनिकी डोरीस अयिते सेम क्लॉथ तो कुट्टिंदी चाला बागुंदी इदी कूडा क्लॉथ अयिते चाला बागुंदंडी अंटे इला मेत्तगा उंदी वेसुकुंटे कूडा चाला कंफर्ट गा उंटुंदी इप्पुडु नेक्स्ट ब्लौज नी मीकु चूपिस्तानु नेक्स्ट ब्लौज कूडा चाला बागुंटुंदी चूडंडी ग्रे अंड पिंक कलर कॉम्बिनेशन लो ई ब्लौज कूडा चाला ब्यूटिफुल गा उंटुंदी ई ब्लौज की पिंक कलर सारी मैच चेसुकुंटे सूपर सूपर गा उंटुंदी अलागे ई ब्लौज फ्रंट अंड बैक साइड अयिते इला उंटुंदी इंका हैंड्स अयिते नेनु रफुल हैंड्स पेट्टुकुन्नानु रफुल हैंड्स कूडा नेटेड क्लॉथ तो वच्चिंदी चाला बागुंटुंदी इप्पुडु मीकु दग्गर नुंचि चूपिस्तानु चूडंडी ग्रे कलर पैना मंचिगा पिंक अंड गोल्ड कलर कॉम्बिनेशन लो वर्क वच्चिंदी ఈ బ్లౌజ్ కి కూడా నేను బోట్ నెక్ ఏ పెట్టించుకున్నాను క్లాత్ అయితే చాలా బాగుందండి దానిపైన వర్క్ వచ్చేసి అది కూడా సిల్వర్ గోల్డ్ అండ్ పింక్ కలర్ కాంబినేషన్ లో వర్క్ అయితే చాలా బ్యూటిఫుల్ గా ఉంది క్లాత్ కూడా చాలా బాగుంది ఇది కూడా పాడెడ్ బ్లౌజ్ ఏనండి అలాగే లోపల లైనింగ్ అయితే గ్రే కలర్ వేసి కుట్టింది చాలా చాలా బ్యూటిఫుల్ గా ఉంది ఇప్పుడు హ్యాండ్స్ చూపిస్తాను చూడండి హ్యాండ్స్ అయితే ఇలా రఫుల్ హ్యాండ్స్ వచ్చాయి అది కూడా సాఫ్ట్ నెట్టెడ్ తో 3 లేయర్స్ ఇచ్చింది చాలా చాలా బాగుంది వేసుకు लुक अतिरिपोतुंदी दीनिकी दीनिकैते ओन्ली पिंक कलर सारी वेसुकुंटे चाला बागुंटुंदी पिंक कलर लो नेट क्लॉथ अयिते चाला सॉफ्ट गा उंदी इंका चिवर अयिते इला वायर पीको वच्चेसिंदी मोत्तम 3 लेयर्स किंद क्लॉथ अयिते वच्चिंदी अदि कूडा 4 इंचेस ए पेट्टुकुन्नानु एक्कुव पोडुवु अयिते पेट्टुकोलेदु चाला बागुंदी ఇంకా ఇప్పుడు మీకు బ్యాక్ సైడ్ చూపిస్తాను చూడండి బ్యాక్ అయితే డిజైన్ ఇలా వచ్చింది దీనికి కూడా నేను బ్యాక్ హుక్స్ ఏ పెట్టించుకున్నాను పాడెడ్ బ్లౌజ్ గనక
దీనికి డోరీస్ కూడా సేమ్ క్లాత్తో వచ్చాయి చూడండి ఇలా సింపుల్గా వచ్చాయి చాలా చాలా బ్యూటిఫుల్గా ఉంది ఇది వేసుకున్నప్పుడు కూడా చాలా బాగుంటుందండి లుక్ అయితే ఇప్పుడు నేను ఒకసారి హ్యాండ్కి వేసి చూపిస్తాను చూడండి ఎంత బాగుంటుందో ఈ బ్లౌజు ఈ బ్లౌజ్ అయితే వేసుకుంటే మాత్రం లుక్ అదిరిపోతుందండి పింక్ కలర్ శారీ కట్టుకొని ఈ బ్లౌజ్ వేసుకుంటే చూడండి హ్యాండ్స్ అయితే ఇలా ఉన్నాయి చాలా చాలా బ్యూటిఫుల్గా ఉంది ఇప్పుడు మీకు నెక్స్ట్ బ్లౌజ్ని చూపిస్తాను చూడండి ఈ బ్లౌజ్ కూడా చాలా బాగుంటుంది మెయిన్గా ఈ బ్లౌజ్కి అయితే హ్యాంగింగ్సే హైలైట్ అయ్యాయన్నమాట నెక్కి అలాగే హ్యాండ్స్కి హ్యాంగింగ్స్ హైలైట్ చేసింది చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది ఈ బ్లౌజ్ అయితే నాకైతే చాలా నచ్చింది ఈ బ్లౌజ్ ఈ బ్లౌజ్ క్లాత్ కూడా చాలా బాగుంటుంది కలర్ కాంబినేషన్ కూడా సూపర్గా ఉంటుంది ఇప్పుడు ఈ బ్లౌజ్ని మీకు దగ్గర నుంచి చూపిస్తాను చూడండి ఎంత బాగుందో ఇది కూడా ప్యాడెడ్ బ్లౌజే అలాగే బోట్ నెక్ పెట్టించుకున్నాను నెక్కి మొత్తం ఇలా లేస్ వచ్చాయి లేస్ కూడా మనకి బయట దొరుకుతాయి గోల్డ్ కలర్ అలాగే సిల్వర్ కలర్లో కూడా దొరుకుతాయి చాలా బాగుంటుంది అది కూడా గ్లాస్ పైప్ లాగా ఉందండి చాలా బ్యూటిఫుల్గా ఉంది ఇంకా హ్యాండ్స్కి కూడా ఇలాగే లేస్ పెట్టుకున్నాను హ్యాండ్స్ అయితే ఇలా అంబ్రెల్లా కట్ వచ్చింది చాలా చాలా బాగుంటుంది వేసుకున్నప్పుడు కూడా చాలా బాగుంటుంది ఈ బ్లౌజ్ అయితే ఇలా మనకి హ్యాంగింగ్స్ అనేవి హైలైట్ అవుతూ ఉంటాయి చూడండి ఎంత బాగుందో బ్లౌజ్ ఫ్రంట్ సైడ్ అయితే ఇలా ఉంది కదా బ్యాక్ సైడ్ ఎలా ఉందో చూపిస్తాను బ్యాక్ సైడ్ కూడా దీనికి నేను పాట్ నెక్ పెట్టించుకున్నాను పాట్ కూడా కొంచెం చిన్న సైజులో పెట్టించుకున్నాను చూడండి ఇంకా హుక్స్ కూడా వెనకాల పెట్టించుకున్నాను ప్యాడెడ్ కనుక మనము హుక్స్ అనేవి వెనక పెట్టుకుంటే లుక్ అనేది చాలా బాగుంటుంది అలాగే దీనికి డోరీసే మెయిన్గా హైలైట్ అయ్యాయి చూడండి డోరీస్కి కూడా చివర్లో ఇలా హ్యాంగ్ అవుతూ చాలా చాలా బాగున్నాయి నాకైతే చాలా నచ్చింది ఈ బ్లౌజ్ అయితే ఈ బ్లౌజ్ మీకు ఎలా అనిపించిందో కూడా తప్పకుండా కామెంట్ సెక్షన్లో షేర్ చేయండి ఇప్పుడైతే మీకు నెక్స్ట్ బ్లౌజ్ని చూపిస్తాను ఈ వైట్ కలర్ బ్లౌజ్ కూడా చాలా బ్యూటిఫుల్గా ఉంటుంది మెయిన్గా దీనికైతే హ్యాండ్సే హైలైట్ అయ్యాయి చూడండి ఎంత బాగున్నాయో ఫ్రంట్ అండ్ బ్యాక్ సైడ్ బ్లౌజ్ అయితే ఇలా ఉంటుంది బ్యాక్ అయితే నేను పాట్ నెక్ పెట్టించుకున్నాను అలాగే దీనికి డోరీస్ కూడా చాలా బాగుంటాయి ఇప్పుడు దగ్గర నుంచి చూపిస్తాను చూడండి బ్లౌజ్ అయితే ఎంత బాగుందో ఈ బ్లౌజ్ క్లాత్ కూడా చాలా బాగుంది దీనికి కూడా నేను బోట్ నెక్కే పెట్టించుకున్నాను క్లాత్ మొత్తం ఇలా థ్రెడ్ వర్క్తో వచ్చేసి చిన్న చిన్న చెంకీస్ లాగా వచ్చాయి అవి కూడా షైన్ అవుతూ ఉన్నాయి చాలా బాగుందండి క్లాత్ అయితే అలాగే హ్యాండ్సే దీనికి మెయిన్గా హైలైట్ అయ్యాయి హ్యాండ్స్లో ఆ ఫ్లవర్స్ కూడా చూడండి ఎంత బాగుందో ట్రాన్స్పరెంట్గా వచ్చిందనమాట ఇంకా లోపల లైనింగ్ అలాంటిది ఏమి వేయకుండా వేసింది చాలా చాలా బ్యూటిఫుల్గా ఉంది ఈ బ్లౌజ్కి పింక్ కలర్ కానీ ఆరెంజ్ ఎల్లో ఇంకా గ్రీన్ కూడా మ్యాచ్ చేసుకోవచ్చు శారీని ఇది బ్యాక్ అయితే ఇలా బోట్ నెక్ పెట్టించి హుక్స్ అయితే వెనకాల వచ్చాయి ఇది కూడా ప్యాడెడ్ బ్లౌజ్ అండి మెయిన్గా దీనికైతే డోరీస్ చూడండి ఎంత బాగున్నాయో ఇలా ఎక్కువ పఫ్ లాగా వచ్చేసింది చాలా చాలా బ్యూటిఫుల్గా ఉంది నాకైతే ఈ బ్లౌజ్ కూడా చాలా ఇష్టం ఈ బ్లౌజ్ని నేను మా చిన్ని తల్లి బర్త్డే రోజు వేసుకున్నాను అసలు నాకైతే చాలా నచ్చింది దీనికి నేను హిప్ బెల్ట్ కూడా కుట్టించుకున్నాను ఆల్మోస్ట్ అన్ని బ్లౌజ్లకి నేను హిప్ బెల్ట్ కూడా కుట్టించుకున్నాను అవి కూడా మీకు చూపిస్తాను ఈ వైట్ కలర్ బ్లౌజ్ కూడా నాకు చాలా నచ్చింది మీకు ఎలా అనిపించిందో కూడా తప్పకుండా కామెంట్ సెక్షన్లో షేర్ చేయండి ఇప్పుడైతే నేను లాస్ట్ బ్లౌజ్ని మీకు చూపించబోతున్నాను ఈ ఆరెంజ్ అండ్ గోల్డ్ కలర్ కాంబినేషన్లో బ్లౌజ్ అయితే చాలా బాగుంటుంది మెయిన్గా దీనికైతే హ్యాండ్సే హైలైట్ అయ్యాయి చూడండి ఇప్పుడు దగ్గర నుంచి చూపిస్తాను ఈ బ్లౌజ్ ఎలా ఉంటుందో చూసేయండి ఈ బ్లౌజ్కి అయితే బాడీ పార్ట్కి మొత్తము ఒక క్లాత్ తీసుకున్నాం అలాగే హ్యాండ్స్కి అయితే ఇలా కట్ వర్క్ వచ్చేసి నెట్టెడ్ క్లాత్ అన్నమాట చాలా బాగుంది ఇది కూడా మనము దీనిలో కలర్ కాంబినేషన్స్ కూడా ఎలా కావాలంటే అలా డిజైన్ చేసుకోవచ్చు చూడండి ఎంత బాగుందో వర్క్ కూడా కట్ వర్క్ వచ్చేసి చాలా చాలా బ్యూటిఫుల్గా ఉంది ఇప్పుడు బ్యాక్ సైడ్ చూపిస్తాను బ్యాక్ కూడా ఇలా పాట్ నెక్ చాలా చిన్నగా వచ్చింది దీనికైతే హుక్స్ కూడా బ్యాకే పెట్టుకున్నాను ఇది కూడా ప్యాడెడ్ బ్లౌజేనండి ఈ బ్లౌజ్కి హ్యాండ్స్ ఇంకా డోరీస్ హైలైట్ అయ్యాయి డోరీస్ కూడా చూడండి రెండు కలర్ మ్యాచ్ అయ్యేటట్టు ఎంత బాగున్నాయో నాకైతే చాలా నచ్చింది ఇది కూడా మొత్తం బ్లౌజ్ అయితే ఇలా వచ్చింది చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది వేసుకున్నప్పుడు కూడా అన్ని శారీస్ మీదకి మ్యాచ్ అయ్యేలాగా నేనైతే బ్లౌజ్లు ఇలా డిజైన్ చేయించుకున్నాను ఇవే కాకుండా ఇంకా బ్లౌజ్లు ఉన్నాయి అవి కూడా నేను వీడియో చేసి పెడతాను నా ఈ బ్లౌజ్ కలెక్షన్ కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి అలాగే కామెంట్ చేయండి మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి థ్యాంక్ యూ ఫర్ వాచింగ్ బై బై టేక్ కేర్ హ్యావ్ ఎ నైస్ డే